เดี๋ยวเฮาไปรอชมอยู่ด่างเนาะพี่น้อง เนี่ยใหญ่คัก อ่ะ เอ้า งมตามเลย แต่คักเลยวะ นั่นละ นี่ สวัสดีครับผม สวัสดีพี่น้องสู่ผู้สู่คนครับผม โอ้โห เป็นไง เอา ออกบ่าวฝนสาวเดือนอีสานบ้านนาพาลุย คือเก่าครับผม นี่มาหมายสอง โอ้โห เป็นตัวเป็นไงเลย ว้า ยังบ่ทันเฮ็ดหยังเลย ได้ ได้แล้ว โอ้ เปิดคลิปได้แล้วครับผม กักด่างซื่อๆ บ่ทันได้ไล่ปลาได้พี่น้อง นั่นปลาไหลมาสดด่างแล้วครับผม ประมาณ 8 ขีด นี่กักด่างหว่านแหคือเก่าแล้วครับผม เดี๋ยวเฮามาลุ้น EP 2 กันพี่น้อง สิหมานบ่ครับผม ลุยกันเลยครับผม ว้า พี่น้องเอาด่างลงปั๊บ บ่ทันได้เมียนแล้วซ้ำ บ่ทัน ครั้งหนึ่ง ตั้งหว่านเลยทั้งพุ่น นั่น หมานแล้วครับตัวหนึ่ง พูน หลุดโล หลุดโลครับผม นั่น ตัวกิโลเลยครับผม หมานแล้ว พี่น้อง ตีไปหาด่างเด้อค่ะ เดี๋ยวเฮาไปรอชมอยู่ด่างเนาะพี่น้อง เดี๋ยว เจ้าบ่ต้องมาแล้ว จะอยู่นั่นแล้ว เร็วๆๆๆ ดึงมา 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 อู้ อู้ ว้าย ออกแล้ว มันข้ามบ่ มันต่ำแฮง โดดข้ามจ้อย แม่น ข้าม ตัวบักใหญ่เลย อ่ะ นั่น อ๋อ อยู่ข้างหลัง จ้อย เอา เนี่ยใหญ่คัก อ่ะ เอา งมตามเลย แต่คักเลยวะ นั่นละ ปลาก็คือละ เอามาให้หัวหวาน ว้า ค่าอีหยังล่ะ หมอนั่นแล่นเบิ่งทางหว่านเด้อ สิหว่านบ่นั่นเด้อ สิเบิ่ง รอดาพี่ มาทางไหนบุ นี่ไม้ไผ่วะ เด้ไม้ไผ่นั่นดิ กอไผ่ข้างหลัง โอ้ ตกใจหมด โอ้ ตับโคโลโคโลมาจ้ะป้า โอ้ย ปลาบ่มีตัวเดียวดอก มันแล่นมั่วอยู่ ปลาน้อย ปลาบ่ใหญ่ดอก เอา ข้างพุ่นนอนแล้ว มันมาถึงขอนนี้ มันถึงขอนนี้มันแกะ ไอ้ อีหยัง โอ้ย มันขึ้นซ้ำนี่นะ หลุด ซ้ำขอนใหม่นี่นะ หลุดมือ ไอ้ละคนถือปลา บ่เห็น กล้องก็ได้ มันมืด เฮ้ย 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 ไอ้บอล นี่ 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 ได้หรอบ่ เออ ได้ ได้หรอบ่ ได้แล้ว ดีแท้ โอ้ แม่มันใส่โต้หันเฮา เฮ้ย ดีแท้ครับ เออ ปลาเสี่ยมเว้ย ห้าขอหน่อย มันเอาปลาดุกปลาคอมัน นี่ เอ้า แก้ววะ นี่ โอ้น เพิ่นก็มาหนอกแหได้นั่นน่ะ นั่น หนอกแห หนอกแหได้องหนึ่งนี่ดิ วันนี้มาบัด มาชี้กินเขา อู้ เฮ้ย หลุด หลุด คือจ่อยแบบนี้คือเบื่อ โอ้ย เอาไว้มอมอพี่ พ่อได้คุบพี่ พี่ พี่ เอาไว้มอมอ หลุดเลย เมื่อวาน ได้กระลุด ได้กระลุด ปลามันบ่มา มันขึ้นนั่นแล้ว มันไปหาวุด แม่น แตกจ่อยมือ เอ้ย ตัวนี้นอนที่จับนี่แท้ จับนี่แท้ จับนี่ โอ้ แต่ตัวน้อยๆจับได้ติ ได้เว้ย ไปจ้อย โอ้ ตาบุญจอบอิหยังตาบุญ ตัวใหญ่เลยนั่น ทางบนปลดแต่หญ้า ปลาดุก มือเลย ปลาค่อบ่ โอ้ย ปลาค่อน้อย โอ้ ปลาดุกเล่นออกมา จับบ่ได้นะ ตัวกำลังงาม ให้ถุง ก่อนมาจ้า ก่อนเอาพี่ หรือว่าไปเฮ็ดหยังอยู่น่ะ ก่อนน่ะ เห็นแล้วปลาดุกตัวเดียว เอาจริงแล้วคิดว่า ตัว ไห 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 โอ้ ตัวโล ตัวโล มันจะมันแล้ววะ โอ้ย เอา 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 ไปขายทุ่ง อุ่น ไป ขึ้นไป ไป พี่น้อง โอ้ย บาดไปเรื่อยเด้นี่ นี่ ตัวไง โอ้ หลายแล้ว ตัวโลบ่ สองตัวโลบ่ นี่ เจ็ด สองตัวโล ตัวงามๆ เลยพี่น้อง ปลามื้อนี้ สุดยอดเลย เสียน เสียน เอา พอฝนปลดแต่แห อ่อนเนี่ย ได้อีกแล้วพี่น้อง แหที่สอง โอ้ แหเดียวสองตัวละ สามตัวละเนาะ ปลาดุกก็มีแต่ตัวเหลืองๆ ปลาดุกขัดเนาะ หายคือเอาขึ้นแต่ผู้เดียว ไปบ่ สี่โต ห้าโตนี่ แหเดียว ฮะ โอ้ นั่นเอา บ่ได้ถ่าย ไหน โอ้ นั่น ไหน ใกล้ๆ เลย ใช้มันปากเนี่ยว่ะ ไหน โอ้ แหเจ้าของ มัน ว่าแล้ว มันตื้น พระเอกมาตอนจบ บ้านนี้มันดิ้นปลาดุกล็อกกัน ดุกอยู่ที่นี่นะ นี่นะ อุ้ย ไอ้งมปลาอย่างงมมึงได ปลาหมดแล้ว โอ้ เฮ้ย ปลาหมดแล้ว เออ มานำ อู้ ให้ได้ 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 ให้พอ โอ้ ปลาดุกพี่น้อง อยู่ใกล้ๆ ค่ะ เอ้ย โอ้ ดุ้งก็ได้ แค่นี้ ปลาดุก บ่เห็นเว้ย นี่หัวนี่ ปลาออกไปตัวเดียว ปลาหนึ่ง เห็นนี่บ่ หายไปเลย อีหลีดิ อีหลีเด้ นี่นะ บ่แตก แหอ้ายบ่แตก ใหม่ ใหม่หลาย แหตาทีเนี่ย ได้วะนี่ เออ เออ แหที่สามแล้ว เจอแล้ว เจอของดีแล้วพี่น้อง สามแหลงเลย อุ้ย โอ้ กูได้เอาน้ำลงวะ สมมุติพี่ต้มหนาว ปิดทันบ่ล่ะอ้าย เออ น้ำไผ่นั่นเด้ เขาตัดลงอ่ะ บ่มีคนเห็น แว่นพุ่น เอา สู่เขา สู่เขา จี จี จีหอย เนี่ย น้ำก็หว่านไปใส่อ้าย โยนไปใส่อ้ายเนาะน้ำ โอ้ นั่นออกจ้อย ออกบ่อ้าย สิได้น้องเหียอยู่นี่ จ้า ดูให้หยังล่ะ เขาก็ว่าเฮาหว่านปลา อีกตัวหนึ่งนี่ ฮะ บ่อยากได้เนาะ บ่อยากได้ ยิงขนาดเลย บ่อยากได้ ไปมีแล้วค่ะ ชน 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 โอ้ เอาดีๆ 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 เด้อ หลุดเด้อ จับ อ้าว เลือดแตกสะแตกทราย เฮาได้เลือด เขาได้ปลา เขาได้เลือด เออ เลิกได้นั่น ปวดบ่นั่น ปวดดอก เลือดออก โอ้ย ไปเลย เลือดสะวงนี้ อุ่น เอาแม่ นั่น กินน้ำก่อน โอ้ย ฮ้อนแฮงพี่น้อง หมานอยู่ค่ะ แต่ผู้ใดแต่ตัวใหญ่ๆ อยู่ แต่เช้าเดือนฮ้อน เดี๋ยวขอเข้าฮ่มก่อนเด้อค่ะ ฮ้อนแฮง ฮ้อนแฮง ปลาดุกก็งามๆ ปลาค่อก็มีตัวงามๆ เรื่องไง เดี๋ยวก่อนแป๊บนึง โอ้ แต่เลือดตัวใหญ่ ไผ ตัวใหญ่ยอมผมเหรอ โอ้ เป็นไงผมสองสี นี่แดงเลย เห็ดแดงเลย บักใหญ่เลย บักใหญ่เลย ข้าจะเข้าฮ่ม แดดฮ้อน เอาดีๆ เอาดีๆ หลุดเด้อจ้า หลุดเด้อจ้า เดี๋ยวให้ตั้งเห็นแล้วก็ได้ก่อนสิหลุด หยิบแหลุงแหข่อย อุ้มขึ้นเลยพี่น้อง อุ้มขึ้นเลย มา มา มาใจบ่ โยนเลย เอา เอ้ย เอ้ย ใต้ก้อยบัดนี้ กำจนแน่น จกเหงือก เออ จกเหงือก ว้าว มันๆ เลย เดี๋ยวจักตัวเหรอคะ แกะนั่น ขอหน่อย สองโต ไหน โอ้ เอาหุ่นยนต์ขึ้นมา อุ้ย ว้า มาอีกแล้วจ้ะ นี่ เดียวเลย เหมาเลยวันนี้ เหมาเลย อู้ พี่น้อง เอาปลาขึ้นมา อี๊บ จักโลเลยนี่ หึ 4-5 โล 4-5 โลแล้ว ป๊าด ตัวคนเดียวเด้อนี่จ้ะ เสียนแฮง สุดยอด มีแต่ตัวงามๆ เลย อ้วนขนาดปลาเนี่ย อ้าว เดี๋ยวมาสรุป ฮ้อนแล้ว โอ้ย โทรศัพท์ฮ้อน นั่งทับเลยนะ อืด เออ ใหญ่แฮง เออ หนึ่ง สอง สาม สุดยอดแล้ว ของเฮาเว้ย เมืองของเฮา โอ้ ใหญ่แฮง ใหญ่กว่าหมู่เลย เบิ่งเดียวเพิ่นโดดมา โอ้ มือก็เลือดหมด ป๊าด แล่นมาบ่ทัน อาจจะไปกินน้ำ ฮ้อนแฮง เออ โอ้โห เข้าบ่ได้ 7-8 โล 9 โล 10 โล พาละมั่งน่ะ เอาคืนนี้ละทั้งพี่ เออ เออ เอ้ย เอา นั่น ว่าแต่หว่านสิบ่ถืกเลยลูก นี่ มึงไว้ลูก นั่น มึงไว้เนี่ย หว่านบ่ถืก หมูมันบ่อน ตายต้นอ้วนเด้อจ้ะ เออ นั่นแหละ ออกยังไปจอด พอ เป็นยังไงกันเนี่ย เอ้ย เลือดนิด มือมันแตกอีกแล้ว มือ ฝนสิตก โอ้ย มันจะได้เงินที่นี่ โอ้ย บ่ออก อ๋อ ปูก็ได้ขึ้นมาแล้วพี่น้อง นี่ เอา ใส่นี้มันแน่ ใส่บ่ได้ ใส่บ่ได้ ขอมาใส่ เอา ลุงเอาใส่ เดี๋ยวก็มา นี่ ตัวงามๆ เลยจ้ะ ปลาคอ กระชังอยู่ข้างหน้า มันโยนขึ้นมาข้างบนโคก นี่เราขึ้นมัน โอ้ อันนี้ถุงที่สอง เสือก็มา มาเลย กวนแหแล้วบัดนี้ เอ้า อยู่บ่บาดนี่ ห้อยเหยียบแห บอกว่าแหเราก็ย่างไป บอกว่าสิย่างบ่แห แหอยู่ในตอกรวมต่อไว้เนาะ โอ้ย ทำไมนะ นี่วางนี่ ม่วนไว้เลยพี่น้อง ตัวใหญ่ขนาดเลยนี่ เอา นั่น อุ้มแหขึ้น เอา ตัวเดียวเห็นได้ก่อนนะ ลุกนะ ขวดมาห่อแล้ว นี่แห เอาขึ้นยัง ได้แหตัวเดียว ลุ้น ตัวใหญ่บ่ อุ้มแหหรืออุ้มปลานั่น บ่ ตัวใหญ่จัดบ่นั่นน่ะ ตัวใหญ่ ตัวใหญ่ ตัวใหญ่แฮง แหเลย อุ้มแหขึ้นเลย จ้ะ โอ้ หายป่า นี่หัวมัน บ่ อู้ เอาให้พี่น้องมาลุ้นนำกันค่ะ มาเลย เฮีย เอาคือเอา ตัดเอ้ย ยืมเปลี่ยนกันมันแหง ไอ้ นี่ มา เอาขึ้นมา เหยียบเอาปลา อย่าว่าเหยียบปลานี่กระชังเขาได้นั่นน่ะ ปลาอาวุธนั่นน่ะ ปลาดุกน่ะ ตัวเดียวเหรอ เหยียบ โอ้โหแล้ว เหยียบแม่ง ปลาดุก อ่ะ ดิววางผิด ดิวโฮม ดิว เหยียบถือกระมานล่ะ เดี๋ยวมันเตะ เอาหนีขึ้นมาอย่างนี้ ขึ้นมาแล้ว ขึ้นมาแล้ว โอ้โห อุ้มขึ้น อุ้มขึ้น ใหญ่จนได้อุ้มขึ้น หายล่ะ ป้าง ปึ๊บ บู๊ย จักโตทั้งหมด ตัวเดียว ต้มแซ่บขนาด ป๊าด กัดแหไว้ โอ้ มันกัดแหเนาะ มันกัดไว้ หาป่องเขา ป่องออก ไห ออกทางไหน นอนปุ๊ดครับ เฮ้ย เดี๋ยวก่อน หาป่องออกว่าท่านใดอยู่ โอ้โห ขี่ก็เป็นหยังโถ มุนอุ้ยปุ้ยเอา เบิ่ง ขี่ไปเบิ่ง มันกัดไว้นะ มันกัดแล้วก็มันก็ม่วน กัด เอาปากมันออกสิ นี่กัดมืออีก โอ้ เปิดอาที่ละเบิ่ง อู้ เข้ามานี่ละมัน มาโฮมพี่ มาโฮม เฮ้ย พี่ เข้ามัน นี่ เปิดเผ่าได้แล้วนั่น เอา ตัวบักใหญ่เลยพี่น้อง อีกแล้ว จ้าบ่ แม่น อู้ ใหญ่ อู้ เอาเสียง มาน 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 อ่ะ พี่น้อง ขึ้นมาจากหนองกันแล้ว จากคลองกันแล้วพี่น้อง นี่ครับผม ขนาด EP 2 เด้อพี่น้อง ตัวนี้ EP 2 หม่องที่ 2 กักหม่องที่ 2 เบิ่ง ได้ปู ปูละเกือบ 10 โลอยู่เด้นี่ ตัวนี้ก็ 6 โล 7 โล เบิ่งทีละโยกบ่โทษเลย หลายแฮง มีตัวโลหลายแฮง ตัวใหญ่ ตัวรุ่นใส่งามๆ เลย ขอบคุณครับผม ไล่กันเลยเนาะ สุดยอด มีแต่ ทีมงานนี่ รุ่นกิโลเลย รุ่นตัวนี้เกือบ 2 โลเลยนี่ นี่เกือบ 2 โลตัวนั้น 3 พุ้นละแหม บ่แม่น 2 เลย นี่โลผ่าน โลผ่านหลายแฮง ลุงอยู่เนี่ย ของบ่าวฝน เป็นของบ่าวฝน ของบ่าวฝน นี่ของ ก็ได้อยู่ประมาณจักโลอยู่นะ หลายอยู่เนาะ แม่น นี่ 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 พี่ พี่ก็แม่น ปลามันตายแล้ว นี่ก็ตายถุงนี่ โอ้ย ใส่ถุงปุ๋ยไว้ ตาย โอ้ หลายแฮง โอ้ หลายแฮง มื้อนี้หลายแฮง ถึงมั้ง 10 โลเนาะ ไป 10 โลผ่าน นี่ก็ประมาณ 20 โลผ่านเอา แม่น รวมๆ กันนะ รวมๆ แล้ว 20 โลผ่าน 10 โลผ่านละ หลายแฮงมื้อ เออ เหลือง ว่าสิไปลุยอีกหม่องหนึ่งเนาะ อีกหม่องหนึ่ง กักอีกหม่องหนึ่ง เอฟๆ เลยเหรอป้า กักอีกหม่องหนึ่ง ไป เดี๋ยวพ้อกันใหม่คลิปหน้าครับผม ขอบคุณที่ติดตามชมด้วยครับผม ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ด้วยครับผม เป็นกำลังใจบ่าวฝน สาวเดือนอีสานบ้านนาพาลุยเสมอมา ขอบคุณหลายๆ ด้วยครับผม คลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ สวัสดีค่ะ ได้เลย ได้แล้ว ทีมงานพี่น้องมื้อนี้ ได้แล้ว กักด่างครับผม เอา